সিলেটি ভাবির দোকানো মিরাক্কেল অফার, 199 টেকায় দারুণ টি শার্ট পাইরা। আসসালামু আলাইকুম ভিউয়ার্স, আমি ইউসুফ আপনারার লগে আছি। এই মুহূর্তে আমরা সিলেটি ভাবির দোকানো আইছি, যেটা অইছে গিয়া নেট দুনিয়ায় ভাইরাল, আপনারা সকলেও জানইন। আজকেও কিন্তু একটা ধামাকা অফার দিরা। ঠান্ডা এখনো রইছে, তারপরে কিন্তু সিলেটবাসীরে একটা চমক দেখাইরা। আপনারা অবশ্যই জানইন যে আপনারা সিলেটি মা বোন যারা আছইন, তারার লাগি কিন্তু নিত্য নতুন সব সময় জ্যাকেট বা বিভিন্ন কাপড় লইয়া আইরা। পাশাপাশি আমরার সিলেটি ভাই বোন যারা প্রবাসো আছইন, তারা তো আর কইয়া লাভ নাই, উড়া দুরা অফার সব সময় নিরা। তো যাই হোক, আমরার সিলেটি ভাবি আছইন, লগে শাহেদ ভাই আছইন। আজকে যে অফারটা দিরা, ইটা কিন্তু শুধু আমার লাগি নায়, আপনার লাগি নায়, সকলর লাগি কিন্তু। বিশেষ করিয়া B2B দোকান কেউ চিনইন না, এমন কুনু মানুষ নাই, সকলেও চিনইন। আপনারা জানইন যে TikTok, Instagram, YouTube, Facebook, সব জায়গায় কিন্তু দেখা যায় সার্চ মারলেও B2B। আজকেও কিন্তু মিরাক্কেল অফার দিয়া আবারও চমক দেখাইরা আমরার সিলেটি ভাবি। আসলে জানাইবা একটু, আজকে প্রথমে আপনারে, আপনি এত খুশি কিতা লাগে? আসসালামু আলাইকুম। আমি বেশি খুশি, কারণ আমি সামারও আবারও আমি আমার ভাইতারা আর সবর লাগি, আমার ভিউয়ার্স, কাস্টমার সবর লাগি আমি বালা কিছু আনতাম পারছি, এর লাগি আমি বেশি খুশি। তে আর লেট করইন না যেন, আপনারা তাড়াতাড়ি আইউক্কা, মাত্র কয়দিন থাকবো। আর এই অফারটা শুধু খালি শীতর লাগিও দিরা। যাই হোক, হ্যাঁ, যে প্রথম কথা অইছে আমার ভিউয়ার্স, আপনারার ভিউয়ার্স, ইভেন আমার যে আজকে শহীদ অই যাউক্কা, হ্যাঁ। জি অয়, আমি 199 টেকা, অনলি 199 টেকা, 220 টেকা, 250 টেকা ব্র্যান্ডর 199 টেকা আপনারে দেখাইরাম, একটা মিনিট দেখাইরাম, 199 টেকায় টি শার্ট ব্র্যান্ডর। এখন 199 টেকা, এখন তো আপনে কইছলা যে এখন খুব ঠান্ডা রইলো, মানে, এখনো ঠান্ডা রইলো, আমরা মানে গরমর কালেকশন। দেখউক্কা খালি গরম নায়, আমি যে নর্থ ফেস, বিভিন্ন জ্যাকেট অকল, আমি জ্যাকেট অকল ঢুকাইছি এই সিজনো, যে সিজনো মানুষে জ্যাকেট ঢুকাইতো না, অউ সিজনো আমি জ্যাকেট ঢুকাইছি। ইভেন ঠান্ডার যে গরমর যে কালেকশন অ্যাডভান্স, আমার কাছে আমার কাস্টমার ভাইয়াইন্তে আইয়া পাইতা আমার গেছে। অ্যাডভান্স আমি ঠান্ডার মানে গরমর কাপড় ঢুকাইছি, আউক আমি কিছু না, না, একটা মিনিট, একটা মিনিট। ইনো প্রচুর কাস্টমার, যাওয়া যাইতো না, প্রচুর মানুষ ইনো মাঝে। আপনারা কালেকশনগুলা আনলাউক্কা, ভাই, যাও, যাও বা, পিছলা নাই, কিন্তু। আচ্ছা, ভাবি, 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 একটা জিনিস আমি কই, এই ঠান্ডার দিনো কিন্তু আপনারার প্রচুর কালেকশন, গত কয়দিন আগে দেখছি আপনারা অফারও দিছইন, বাম্পার অফার দিছইন, পাশাপাশি সকলে কিন্তু রেফেল ড্র দিছইন, দেওয়ার পরে কিন্তু সিলেটি যারা আছইন তারা উপভোগ করিয়া তারা পুরস্কার বিজয়ী অইছইন, তারারে সরাসরি দিছইন আপনারা B2B পেজর মাধ্যমে। আমরা সিলেটবাসীর উদ্দেশ্যে যারা সবসময় আপনার দোকান ক্রেতাগণ আছইন, তারার উদ্দেশ্যে আপনার বক্তব্য কিতা? ক্রেতাগণ যেরা আছইন, তারার উদ্দেশ্যে আমার বক্তব্য, আমি সবসময় ট্রাই করছি আমার শপো আমি আমার ভাইতারা, বইনতারা আইয়া রিজনেবল প্রাইসে প্রোডাক্ট অকল কিনতা। আমি প্রথমে শুরু করছিলাম গরমর প্রোডাক্ট দি, এখন আবার মাঝখানো ঠান্ডার উইন্টারর সব প্রোডাক্ট আমরা ট্রাই করছি যেন রিজনেবল প্রাইসে রাখার, আমরা যথেষ্ট চেষ্টা করছি, এটার প্রমাণ আপনারা নিজে। আর এখন আবার মানে ঠান্ডা শীত মানে শেষর পথে, ঠান্ডা শেষর পথে, that's why আমরা গরমর কালেকশন আনি রইছি, যাতে আপনারা মানে গরমর প্রোডাক্ট অ্যাডভান্স কিনতা পারেন, যাতে ফিরিয়া না যাওয়া লাগে কেউর। এগুলো অইছে কি বারবেরি, এগুলো অইছে কি 220 টেকা, এটা অইছে কি 220 টেকা বারবেরি। 220 টেকা বারবেরি এটা, তাই না? আচ্ছা। আচ্ছা, যাই হোক, আমরা খুলিয়া দিলাম। ওদিকে হিলফিগার। আমি আসলে ডিজাইন আপনারা কইলে আমি ডিজাইন কওয়াত লাগলে বেড়া লাগি যায়। এখানে আমি কয় হাজার ডিজাইন আপনারে দেখাইমু। ওই দেখউক্কা, হিলফিগার। একটু ক্যামেরা ক্লোজ করলে আমি দেখাইতাম পারমু 60 ইঞ্চি হিলফিগার। ওই দেখউক্কা 60 ইঞ্চির মধ্যে হিলফিগার। ওই দেখউক্কা 60 ইঞ্চির মাঝে হিলফিগার 220 টেকা, হ্যাঁ। ওই দেখউক্কা কেলভিন ক্লিন, ওকে দেখাও। কেলভিন ক্লিন, বস। আর B2Bর প্রোডাক্ট কোয়ালিটি সম্পর্কে আমি কিচ্ছু কইতাম না, এটা আপনারার জানা। আপনারা আজকে B2B নতুন নায়, আপনারার কাছে B2B পুরান, খালি কালেকশনগুলা নতুন আর কি। ওই দেখউক্কা, এটা কোয়ালিটি আপনারার জানা। এটা অইলো গিয়া বস। ও বস। বস ভাবি। স্ক্রিনশট দিয়া আমরার পেজ আছে b2b.9899, Facebook page, আপনারা অর্ডার করতা পারবা। b2b.9899 আমরার ফেসবুক পেজ, B2Bর আমরার বিজনেস আইডি। তো আসলে B2B এটা অইলো গিয়া আতঙ্কে আরোকটা নাম অইলো গিয়া B2B। আর সবচাইতে কম রেটে তারা দিনে বালা ব্র্যান্ডর এর মাঝে মাল পাইবা, অসুবিধা নাই। ওই দেখউক্কা গুচি, গুচির মাঝে একটু camera close, embroidery. বিশ্বাস করউক্কা, এমব্রয়ডারি করা গুচি 220 টেকা আপনে এই বাংলার মধ্যে পাইতা না আপনে, বিলিভ মি। আপনে বাংলার মধ্যে নেন, কেউ আইনা দেখাইতা পারতা নায় আমারে। ভাই, এত গরম কেনে ভাই আপনে? ভাই, হাছা কথা যে সময় আপনে কইবা, যে কুনু সময় আপনে হাছা কথা কইবা নি, আপনার হার্ট তনে কথা আইবো। Right, right. আর আপনে যদি মিছা মাতইন নি, আপনে বিলাইর মতন মেউ মেউ করি কথা কইবা। হাছা মাতর শক্তিও আলাদা, যেটা এটা গড গিফটেড শক্তি। হাছা মাতলে শক্তি আল্লায় দেইন। ও দেখউক্কা আরেকটা নাইকর। অইলো গিয়া নাইক, নাইক। আসলে প্রচুর customer. Customer already এখন আমাইছে, আপনি কোন দেশে? কিতা অবস্থা ভাই? ইউকে। কোন দেশ আছে? আমি একটা এভিডেন্স, আপনি একটু সামনে আউক্কা। একটা এভিডেন্স, আপনি যেহেতু আইছইন, একটা এভিডেন্স আপনার, আমি আপনার মাধ্যমে আমি রিভিউটা লই লই। ওই যে গুচি গেঞ্জিটা 200, ভাই তো আছইন। গুচি গেঞ্জিটা আমরা 220 টেকা ওগু ছাড়ছি বিভিন্ন লগর। আচ্ছা। অনেস্টলি আপনে বাইরে কোন দেশে আছইন? ইউকেত আছইন। অনেস্টলি আপনে কইবা যে এইটা 220 টেকায় যে আমি বেচরাম, আমার মানে এগু 220 টেকা, মানে এগু মানে প্রবলেমটা আমার বার করবা তো কইয়া, মানে আমার 220 টেকা কমপ্লেইনটা তো কইয়া পারবা। আমি বালা কইবা না, বাট কমপ্লেইনটা কইবা। না, কোনো কমপ্লেইন নাই, ঠিক আছে, আপনার তো জিনিস ঠিক আছে। মানে এগু 220 টেকা বেশি নায় নি ভাই? না, বেশি নাই। বেশি না, কম। মানে 220 টেকা যে নেই, এটা আপনে জিতবা নি নিলে? ভাই, একটু মাইক্রোফোনটা আমার ভাইর কান্দাত নিবা। এটা আমার ভাই, আচ্ছা, ওকে। ওই দোকান 250 টেকা গুচি। এখন রাখো, ওই দোকান 250 টেকা গুচি। এটা 250 টেকা। একটু ক্যামেরা ক্লোজ করবা, ওই দোকান 250 টেকায় গুচি। আমার ভাই লন্ডন থাকইন মাত্র, আপনে প্রথম আইছইন আজকে না? জি। বিটিভিত প্রথম আইছইন। আপনে বিটিভি সম্বন্ধে জানলা কিলা মানে? আমি অনলাইনও পেজ দেখছি। অনলাইনও পেজ দেখছেন? ফেসবুকও দেখছি, ফেসবুকও দেখছেন। দেখিয়া কইতে আমি আজকে যাইমু। আর কালকে আপনে একটা অ্যাড দিছেন যে ও টি-শার্টর। জি, জি, জি। আমি দেখিয়া কইছি আজকে যাইমু। আচ্ছা, আচ্ছা, আজকে দেখিয়া আইমু। আচ্ছা, তো কালকে আমি ও টি-শার্টটা ছাড়ছিলাম, আপনে আইয়া দেখিয়া কিরকম লাগছে আপনার কাছে? আমার কাছে ভালা লাগছে। এগু 250 টেকা, এগু আপনে নিলে আর বানা জিতবা। অথবা আপনে আমার যে একটা ফল্ট, আপনে ইউকের ভাই হিসাবে একটা ফল্ট দিন বার করতা পারইন, বা আপনে একটা রিজন দেখাইতা পারইন যে এগু 250 টেকা বেশি, কুনু কারণে রিজন দেখাইতা পারইন। বিশ্বাস করউকা, আমি মায়া করি আপনারে কইরাম, 10টা গেঞ্জি আপনারে গিফট করমু আমি, যদি কুনু রিজন বার করতা পারইন যে এটা দাম বেশি, ও কারণে এটা আপনার ফল্ট। কুনু ফল্ট বার করতে পারলে। না, আমি তো দেখলাম না কুনু ফল্ট ভাই, আচ্ছা, দেখলাম। আমি তো স্বয়ং দেখলাম যে কুনু ফল্ট নাই এর মাঝে। আপনার মাধ্যমে, কারণ ওটা হইছে গিয়া ভাইয়া, যাতে আপনার মাধ্যমে মানষে বিশ্বাস করবো, বিলিভ করবো। কারণ আমরা কই, আমরা প্রোডাক্ট হয়তো বা আমরা বালা কইতাম পারি, আপনার মুখ থাকি আপনে কইবা যাতে মানুষ ঠগে না। ওনা, আর একটা মিনিট, আপনার সরি আছে, কষ্ট না, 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 কষ্ট কি? বিশ্বাস করউকা, মানে, ইনো হয়তো বা ভাইয়ে বিদেশ থাকইন কইতা পারতা না, কিন্তু ভাই তো বাংলাদেশে থাকইন, তাইন তো বাংলাদেশ সম্বন্ধে কইতা পারবা। ওকে, এখন ওই দোকান ড্রপ শোল্ডার, ওগুলো হইছে কি drop shoulder, sorry. খুবই সুন্দর। প্লিজ, প্লিজ, বস। না, না, ভাই, ভাই, আপনার এত কষ্ট। ভাই, ভাই, ঠিক আছে। ড্রপ শোল্ডার, যে ড্রপ শোল্ডার আমি দেখাইলাম, কোথা তোরা? কালারটা খুবই সুন্দর একটা। যে ড্রপ শোল্ডার গুলা আপনার ওই দোকান, অনো লেন্থ ওখানে নি, রাউন্ড শোল্ডার কইরারে, ড্রপ শোল্ডার বলতে রাউন্ড শোল্ডার। এই শোল্ডারটা ওই জায়গাত নামাইল থাকবো, বাড়ি জিএসএম। জিএসএমটা বাড়ি 350 টেকা, হাজার হাজার ডিজাইন আছে ড্রপ শোল্ডার। এখনো গরম আইছে না, গরমর আগে গরমর অফার, 350 টেকা। আচ্ছা, এই যে টি শার্টটা ভাই, আপনে বাংলাদেশর আমার ভাই, ভাই থাকবা, 350 টেকা। আমি কিতা বেশি রেট কইছি নি না, মানে কিতা কইছি, একটু জোর আপনে রিভিউ দিতা। আমরা যতক্ষণ এই দুইটা মাইনাস দেখলাম, দুইটা আছে, মাইনাস। ন্যায্য মূল্য আমি মনে করলাম, যে যারা নিবা লাভ করবা। এই গেঞ্জিটা আসলে ন্যায্য মূল্য পাইবা। আমিও ক্রেতা হিসেবে আইছি এখানে। আচ্ছা, আচ্ছা, আচ্ছা। আইয়া কোয়ালিটি সম্পন্ন একটা। আপনারা আইবা, আইয়া ও দোকান থেকে নিবা, আমি মনে করাম জিতবা সবে। যাই হোক, আসলে কাস্টমারর যে রিভিউটা আমরা দেখলাম, তারাও কইরা যে এগুলো মোটামুটি আল্লাহর রহমতে পর্যাপ্ত ভালা আছে। আর ড্রপ শোল্ডার কিন্তু আপনারা দেখরা, এই 2 দিন ধরি কিন্তু বিটুবি পেজও তারা সব সময় দিরা। আর এই ড্রপ শোল্ডার কিন্তু তারা আজকেও নিউ একটা কালেকশন আনছইন, প্রচুর কালেকশন আইছে তারা ড্রপ শোল্ডার গুলা লইছে। বিভিন্ন ডিজাইন, ড্রপ শোল্ডারর বিভিন্ন ডিজাইন, ওই দোকান ড্রপ শোল্ডারর একটা ড্রপ শোল্ডারর বিভিন্ন ডিজাইন আছে, ড্রপ শোল্ডার। আমি আপনারে ড্রপ শোল্ডার যদি দেখাইতাম চাই, হাজার হাজার ডিজাইন আপনারে দেখাইতাম পারমু, হাজার হাজার ডিজাইন। ওকে, হাজার হাজার ডিজাইন যেন প্রমাণটা আমি আপনারে দেই ভাই, না হাজার হাজার ডিজাইন অইবো নি ড্রপ শোল্ডারর। ওকে, এখন আমি একটা জিনিস, ওগু ধর, ওগু ধর, আমি একটা জিনিস দেখাই। ওই দুকা, আপনারা বেশিরভাগ লন্ডন, আমেরিকা, সৌদি আরব, দুবাই কাস্টমার ভাই অকলে আমারে বারবার মানে ফোন দেইন, ফোন দিয়া কইন বুলে, "ভাই, মাইনাস জ্যাকেটগুলা আসলে কিরকম অইবো, ইটা ভালা অইবো নি বা কিতা আসয় বিষয়?" আমারে বারবার জিকাইন। আপনার মাধ্যমে লন্ডনি ভাই, সৌদি আরবি, আমেরিকানি, ফ্রান্স, যত দেশো আমার বাইরর, আমার ফ্রিডম ফাইটার অকল, আমার যোদ্ধা অকল, যে রেভিনিউ যোদ্ধা অকল, যে ভাইয়াইন অকল আছইন, আপনার মাধ্যমে আমি কথাগুলা, বার্তাগুলা পৌঁছাইতাম চাই। আমি তারারে বারবার আনসার দিতাম পারি না। ওই দৌকা, Calvin clean. Calvin clean. Calvin clean. ও মাইনাস জ্যাকেট। আমি এগুর দাম অইছে কি 1990 টেকা। আপনে যেগুলা লন্ডন ফিন্দইন, আপনে আমারে অউ কথাটা কইবা, আমি ওই দৌকা কেলভিন ক্লিন। আপনে আমারে অউ কথাটা কইবা যে আমি তো ইটা, ইটা অইছে কি রিয়েল নায়, ইটা কিন্তু ফেক। প্রথম কথা, ইটা অইছে আমার fake, not real, ইটা রিয়েল নায়। হ্যাঁ, master copy, quality সম্পূর্ণ। আমি কোয়ালিটি সব সময় আপনারারে লাইভ আইয়া কোয়ালিটি কই। আজকে আমার ইউকের ভাইয়ে আপনারারে বাদ, আপনে যদি জেনুইন কইন না, আপনে আল্লার কাছে দায়ী থাকি যিবা। আপনার মাধ্যমে হাজার মানুষে দেখবো। আমার এই যে জ্যাকেটগুলা, এগু 1890, 1990। আমার বাংলাদেশি ভাই অকল, ভাইও আছইন, আমার ইউকের ভাই অকল আছইন। আমার বহুত ভাইয়াইন আছইন আমরার লগে। লগে আছইন। লাইভর লগে আছইন আমার বহুত ভাইয়াইন। নর্থ ফেস, ওই দেখউক্কা north face, north face, টমি। ইটা দেন 1990 টেকা। কপি যেন আছে, বুঝা যার না কপি করি। ওটা একটু আপনে লাউড কপি বুঝা যায় নি ভাইয়া? কপি করি বুঝা যার না, এটা দেখা যার যেন অরিজিনাল। একবারে রিয়েল লাগে, না? রিয়েল লাগে। ভাই, দামটা কিতা বুঝুন? দামটা? 1990। দামটা গুড প্রাইস। ঠিক আছে, দাম। প্রাইস থাকি তো আর ভালা প্রাইস দিতে পারতা না, ভাই, দিরা যেলা। আলহামদুলিল্লাহ। আচ্ছা, আপনারা তো অনেক প্রবাসী অকল আছইন। ভাই, আমার আর কিচ্ছু কওয়ার নাই, আপনারারে আর কিচ্ছু কওয়ার নাই। যে ও না, সকলরে কইমু, আউকা, বিটিভি দেখিয়া যাউকা, আর ভালা লাগে লইয়া যাউকা। ভালা প্রাইস আছে। ওকে, ওকে, ওকে। সকলরে ধন্যবাদ। Thank you ভাই। তো ভাবি, thank you ভাই, আমি সরি, আপনারে কষ্ট দিবার লাগি। একটু সাইড দাও, একটু সাইড দাও, একটু সাইড দাও। ভাবি, এগু কিতা অফার কছাইন? ভাবি, ওগু কও, ভাবি কও, ভাবি কও, ভাবি। ভাবি হেরান অইছইন না, ভাবিরে আজকে চান্স দেওয়া না, বুঝলাম না, খালি ঠকাঠকি করা। আর আমার পিছলা নাইমে কইরা তার এগু বলে করে দিয়ে গেছে, সামনেও দিলাই দিব, সে বেজার অই যাবে বেচারা। কছাইন? আইছি তো। হে তো বুঝেন, ছোট মানুষ, হে তো একটু লাগবো তারার লগে। ভাবি, কছাইন? ও তো ভাই, জ্যাকেট সম্পর্কে আর কিতা কইতাম, আমার ভাই তারা অলরেডি জানইন, আমি এভরি ভিডিওত আমার প্রোডাক্ট যেলা দেই, আপনারা তো এই কালেকশন তো আপনে কয়দিন ধরি দেখরাম, খালি দেখাইরাও খালি দুমছে। জি অয়। জি? জি, গরমর আগে, নাইমে, গরমর আগে গরমর অফার কেনে নাইমে একটু কও চাই। গরমর আগে নি, গরমর আগে গরমর অফার দিছি, কারণ অইছে কিয়া, গরমর আগে গরমর অফারটা দেওয়া ভালা, কারণ তারা বাদে অন্য মানুষ বাকি বাদে আফসোস করবা যে, ইসো ন তো ফোন দিল বাদে আইয়া আফসোস করবা কিনিয়াও নিয়া আইয়াও, তার লাগি আমরা গরমর আগে গরমর অফার দিলাইছি। অনো গরমর গুলা দেখাইতাম পারছি না ভাই, ক্লিয়ার, ওগুলা একটা দরকার আছে। আপনারা কিলা দেখাইতা, আপনারা হেরান করিলিরা। মানে ওগুলা একটা দরকার। দোকানো কাস্টমার, যার দরুন আমরা ভিতরে নিতাম পারলাম না আপনারারে, প্রচুর কাস্টমার, কারণ ক্যামেরা হামাইলে তারা সব তো আর ক্যামেরাত আইতা চাইন না। ভাবি, কউক্কা, অন্য দোকানর চাইতে আপনার দোকানর রিভিউটা কেমন, মানে কাস্টমারর? আমি আমার দেশ ও দেশর বাইরর সব ব্যবসায়ী বইন এবং ভাই তারারে সম্মান করিয়া কইরাম, আমি আমার দোকানো আমি চেষ্টা করছি আমার প্রোডাক্ট দামে কম মানে ভালা রাখার। সবেউ সবর দিক থাকি সবর বিজনেস ট্রাই করা ভালা জিনিস রাখার। সব ব্যবসায়ী অকলর প্রতি আমি সম্মান রাখিয়া আমার প্রোডাক্ট অকল আনছি আর দেখাইরাম আপনারারে। আমরা অলওয়েজ সব businessman, business women বাদ নাই, অন্য দোকানো বাদ নাই, তারারও আরো ভালা আছে, আমার থাকি ভালা অন্য দোকানো আছে। আমরার মেইন ইন্টেনশন অইছে গিয়া ভাই, আমরা রিজনেবল প্রাইসে বিক্রি করতাম প্রোডাক্ট। কারণ অইছে গিয়া, আপনে যদি হোলসেল কিনাত যাইন, আপনার কাছে হোলসেল এক পিস কম দামে বিক্রি অইতো নায়। বাট আমি আপনারার সিলেটি ভাবির শপো আপনারা হোলসেলে নিতা পাররা, হোলসেল প্রাইসে নিতা পাররা। Because of আমি হোলসেল প্রাইসে কিনি আনি, আমার লাভটা খুবই সীমিত ধরিয়া আমি আপনারারে হোলসেল প্রাইসে দিরাম। কারণ অন্য বিজনেসম্যান ভাই তারা, অন্য বিজনেস উইমেন আমার বইন তারা হয়তো বা তারা কিনিয়া আনরা, বাট তারা মানে প্রফিট অনুযায়ী ইয়ে কররা তারা, বাট আমি হোলসেল রেটে দিলাইরাম আপনারারে, সামান্য লাভ কেউ যদি 20 পিস, 30 পিস নিতো চায়। সিম্পলি বুঝাই, ওটা মনে করুক্কা, আমি ছাড়রাম 350 টেকায়। আমি কয়েক হাজার পিস, আমি mother wholesaler. Because আমি মানে এগুর জন্মদাতা কইলে চলে, আমি ওটা শুরু করছি আমি। ইনো আমার আত্মনে আরকজনর গেছে গেছে না, আরকজনর গেছে না, ডাইরেক্ট আমি আনরাম, আনার পরে B2B, মানে business to business. আমার উদ্দেশ্য, ইভেন আমার ইন্টেনশনটা অইছে কি, যে আমি জন্মদাতা, এগুলো আমি রেডি করমু, রেডি কইরা ডাইরেক্ট আমি কাস্টমারর গেছে হোলসেল বিক্রি করিলিমু। আছে না নি যে আমি এগুলো রেডি কইরা আরকজনর গেছে পাইকারি বেচলাম, হেইন আরকজনর গেছে পাইকারি বেচলা, হেইন আরকজনর গেছে খুচরা বেচলা। নো, আমার ইন্টেনশন প্রথম তনে যে আমি ডাইরেক্ট রেডি করমু মাল, ডাইরেক্ট কাস্টমারর গেছে ওয়ান পিস মাল আমি পাইকারি বিক্রি করিলিমু। এক পিস মাল কিন্তু পাইকারি অয় না। আর আমার কথা অইছে কি, এক পিস মাল করি আমি পাইকারি দেওয়া আরম্ভ করমু, আমার সীমিত লাভ। এই কালেকশন। আচ্ছা, শেষ টাইম তো, আমরা তো যেটা অইলো গিয়া মিরাকেল অফার আপনারা 199। কিছু প্রোডাক্ট, গরমর কিছু প্রোডাক্ট আমি বারবার আপনে কইরা যে গরম কেনে, গরমর প্রোডাক্ট কেনে, গরম আইবার আগে গরমর প্রোডাক্ট, যাতে আমার ভাই তারা ঠান্ডার পরেও গরমর যে প্রোডাক্টটা কিনতা পারইন ইজিলি, কম প্রাইসে কিনার লাগি। সবরও পয়সাটা বাবা কষ্ট করি রুজি করা, কষ্টর পয়সায় হালাল শপিং, এর লাগি ওই তো হোক। ড্রপ শোল্ডার, 350 টেকায় ড্রপ শোল্ডার, 350 টেকায় ড্রপ শোল্ডার, বাড়ি। আর আমার ভাই তারা বারবার এই আমার কইয়া যান, কোন কোয়ালিটির ড্রপ শোল্ডার তারা চায়। Heavy rib. এই কেজিটা তুলছেন? 350 টেকায় ড্রপ শোল্ডার। 350 টেকা এটার দাম, নায় নি? 350 টেকা only drop shoulder. বাড়ি জিএসএম, 220 জিএসএম। 220 জিএসএম। ওয়াও, খুব সুন্দর এটা, হ্যাঁ? এটার দাম কত? 350। 350। 350। আচ্ছা, ঠিক আছে। আচ্ছা, কেউ কেউ কইতা পারইন যে প্রিন্ট ফাটি যিবো নি, প্রিন্ট কিচ্ছু অই যিবো নি। আপনারা ক্যামেরা নেইন নি, ক্যামেরা একটু নেইন নি ক্লোজ করুক, আমি টাইনা নেইন নি আপনারার সামনে দেখাইমু। ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা। ঠিক আছে। প্রিন্ট ফাটতো নায়। বুঝছেন নি? তাছাড়াও তো প্রিন্ট ফাটি গেলে, তাছাড়াও তো আমরা সুযোগ আছে আপনারার লাগি, যে আপনারা নিয়া যদি আপনারার কুনু প্রবলেম অয়, আপনারা আমরার শপো আইয়া চেঞ্জ করতা পারবা, even money back পর্যন্ত পাইরা। ওই ব্যাক চাইলে টেকা নিতা পাররা আবার তারা, হ্যাঁ? জি, জি। আচ্ছা, এখন গরমর অফার তো আরো রইছে। দিলাও, দেখাইলাও। ঠান্ডার কিছু বস্তাইন দেখাই দেন আপনারারে। ও, ওগুন তো আগে দেখাইলাও, ঠান্ডার যদি শেষ টাইম তো। বিদেশি ভাইতারা আমরা আচ্ছা, এগুন ইনো না দেখাইয়া, ইনো না দেখাইয়া, ডাইরেক্ট বস্তা দেখাইলাই আপনারারে। আর আমার প্রবাসী ভাইতারা দেখাই না, লাইভ দেখাইলাই বস্তা। ঠান্ডার প্রোডাক্ট আমরা আমি আপনারে কই। এক মিনিট, এক মিনিট। ঠান্ডার প্রোডাক্ট আমরা এখনো তুলরাম, কারণ অইছে গিয়া আমরার প্রবাসী ভাইতারার কিন্তু ঠান্ডার প্রোডাক্ট খুব বেশি দরকার। বেশি দরকার। আমরা স্টক আউট অই গেছিল, পরে আমরা চিন্তা করছিলাম যে আমরা ঠান্ডার প্রোডাক্ট আর তুলতাম না, যেহেতু গরমর, একটা মিনিট ভাই, একটা মিনিট। গরমর প্রোডাক্ট আমরা ইয়ে করিলিমু, আমরা কালেকশন করিলিমু। তখন কি আমরা বিদেশর প্রবাসী ভাইতারা আমরারে কইছইন যে আমরার ঠান্ডার প্রোডাক্ট লাগবো, ঠান্ডার প্রোডাক্ট হরাইলে অইতো নায়। তখন কি আমরা আবার রিস্টক করি লইছি। ওই তো হোক। আচ্ছা, এখন আমি ঠান্ডার তো দোকানো তো কাস্টমার জাম। আমি এক কাম করি, আমার বস্তা তো কিছু জিনিস আমি যে ঠান্ডার আসলে আসলে ভাবি, ভাবি, আও। ভাবি, আজকে পুরা গরম। ও line, line, line. ভাবি, আস্তে যাও, ভাবি, আস্তে যাও, ভাবি, আস্তে যাও। ভাবি, আস্তে যাও, আপনি। তুমি তাই আস্তে আস্তে যাও। ওই দোকান ঠান্ডার লোড করা, ঠান্ডার লোড করা। একটু, একটু দরকার। ও, একটু পিছে, আমরা ওই সাইডে যাই, আমরা ওই সাইডে যাই। ও বুঝি লিবা। ওই দোকান ওটা। ভাই, একটা মিনিট। এই সাইড তো আপনারারে ক্যামেরা দেখাইলাম, এই সাইড লোড। ওই দোকান লোড। ওই দোকান। লাইনটা আছে না, তুলো না। দৌড়িতে পারে। ওই দেখো গা, কত বস্তা, এরে বস্তা রে, খালি মাল আর মাল। আমি ওই একটু করে দেখো, আমি কিতা দেখাইমু আপনারারে? আচ্ছা, ওটা দেখাই। ভাই, এইসব প্রোডাক্টগুলো তো গার্মেন্টসও থাকে। করে নেবা, করে নেবা, তোমরা দেখাইলে আপনারা। এইসব প্রোডাক্ট তো গার্মেন্টসও থাকে। এ, লাইনটা ঠিক করো না, লাইনটা, লাইন, ভাই, লাইন। গার্মেন্টস খুলছে আমার প্রবাসী ভাইয়াইন অকল, দেশি ভাইয়াইন অকল তোর লাগি। ওই দোকান। আমি প্রথমে দেখাই আপনারারে কিতা, সিজারতে। Kelvin Klein. ওই দোকান কেলভিন ক্লিন। একটু বন্ধ, তুমি ওই সাইডে যাও। ওই দোকান কেলভিন ক্লিন। আমি একটা ফিন্দা দেখাই ভাই। ওই তো ভিতরে ডিজাইনগুলা দেখো। ওই দোকান ভিতরে ডিজাইনগুলা দেখো। Kelvin Klein. মাত্র 1990 টাকা। মাত্র 1990 টাকা। 1990 টাকা, কেলভিন ক্লিন। হ্যাঁ, একদম পারফেক্ট। আর ওই দোকান the north face. ওই দোকান খুদাই করি, খুদাই করি চেইনর মাঝে লেখা আছে নর্থ ফেস, খুদাই করি লেখা আছে the north face. ওই দোকান ব্যাক সাইডেও লেখা আছে। হ্যাঁ, এগুলো কালার, প্রত্যেকটা কালার আছে। আমরা তো সবগুলো আপনারারে ক্যামেরা দেখাই পারতাম না। ওই দোকান হাফ হাতা 1390 টাকা, 1390 টাকা, হাফ হাতা নর্থ ফেস। এগুলো আমাদের বিভিন্ন কালার আছে, বিভিন্ন কালার আছে। যার যে কালার নিতা পারবেন, অসুবিধা নাই, নায় নি? ওই দোকান। দিয়ে আমরা পেজে অর্ডার করতে পারবা। বিভিন্ন কালার আছে। ওই দোকান। অর্ডার করতে পারবা। জি, জি। অনলাইনে দেইন না কালার আছে। জি, জি, অনলাইন, আমরা আচ্ছা। Online B two B page, এই ধরনের। ওই দোকান, আপনারে Kelvin Klein, north ফেসর কালারটা বার করছেন যে? নর্থ ফেসর, হ্যাঁ, নর্থ ফেস। উড়া দুরা কারবার লাগি গেছে ভাই, ও। ওই দোকান কেলভিন ক্লিন। ওই দোকান, একবারে খুদাই করি লেখা আছে কেলভিন ক্লিন। খুদাই করি চেইনর মাঝে লেখা আছে কেলভিন ক্লিন। দাম কত এগুর? এগুর দাম 1990 টাকা। 1990। আমি তো একটু আগে আপনার এভিডেন্স, লন্ডনি ভাই এভিডেন্স দিলা, এই বস্তাগুলো খুলছি না, এগুলো নর্থ ফেস। এগুলো নর্থ ফেস নিবে। আজকে পুরা গরম, পুরা গরম, পুরা গরম। পুরা গরম। আর সবাই দেখিয়া, দেখিয়া ট্রায়াল দিয়া কিনিয়া নিতা পারবা। গরম লাগি গেছে, আর ঠান্ডা কাম নাই। একটা মিনিট, না, গরম তো আর আছেই, গরম তো আপনারে কি দেখাইমু, গরমর মাল। তাই নষ্ট, হ্যাঁ? ভাই, এইসব প্রোডাক্টগুলো কিন্তু গার্মেন্টসে থাকে, আপনার তো দোকানে একেবারে অবস্থা। ভাই, এগুলো তো আমার কাস্টমার ভাই তো লাগাইছে, ওই দেখো টমি, একটু ক্লোজ করুকা। টমি, টমি। ওই দেখো তার বাটন চেইনর মধ্যে টমি লেখা। ওই দেখো তার চেইনটার মাঝে পর্যন্ত তার টমি, টমির চেইনর মাঝে। এইবার কালেকশন কেমন সেল অইলো মোটামুটি? মাশাআল্লাহ ভাই, মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হ্যাঁ? আলহামদুলিল্লাহ, টমি। আমার এক্সপেকটেশন যেলা আছিল, এর থাকি অনেক বেশি। আচ্ছা ভাই, একটা জিনিস আমি আপনার কাছে জি, জি। বিভিন্ন মানুষ ভাই ব্যবসা ট্যাবসা রেখে লন্ডন আর আমেরিকা যায়, যে আপনাদের লাগি অত ওই ব্যবসার প্রতি অত ভাই, আমি অইছে কি, প্রথম কথা অইছে কি, আমি তো এমনে ব্যবসা খুলছিলাম। যে সময় আমি এমনে ব্যবসা খুলছি, খোলার পরে যে সময় রেসপন্স পাইছি আমার কাস্টমার ভাইয়াইন্তর, আমি বারবার আপনারা আগে যেন ইতা লাইভো কইতাম না নি, কাস্টমার ভাইয়াইন আমার হৃৎপিণ্ড, কাস্টমার ভাই আমার অক্সিজেন, কাস্টমার ভাই, তারা আমার নিঃশ্বাস। বিশ্বাস করুকা ভাই, ইটা প্রমাণ আমার কাস্টমার ভাইয়াইন্তে। ওই যে লন্ডন, আমেরিকার তনে, সৌদি আরব, আপনার ফ্রান্স তনে লাগছে তারার ফ্যামিলি, ইটা মাইরা দোকানো বিটুবি দেন না দিলাইতা। এই যে আমি কথাগুলা কইছিলাম, আমার কথাগুলারে বা এই যে, এই কথাগুলারে যে রেসপন্সগুলা আমার বিদেশি ভাই অকলে দেখাইছইন অথবা বাঙালি ভাই অকলে দেখাইছইন, বিশ্বাস করইন ভাই। খালি ভাই নায়, বইনাইন্তেও দেখাইছইন। বইনাইন্তে দেখাইছইন। ঠকিলিছো। না, না, শাহেদ ভাই, পুরা ঠকিলিছো, বইনাইন, বইনাইন। ভাবি কিন্তু বেড়া কররা। অনেক বইনাইন্তে ভাই, বইনাইন্তে দেখাইছইন ভাই। হুনো ভাই, আপনি ভাইয়াইন্তর পক্ষে, ভাবি বইনাইন্তর পক্ষে। হয়, না, আমি দুইও পক্ষেও। মানে স্বপ্ন এমন এক জিনিস নি ভাই, আপনার স্বপ্ন ডাইভার্ট অইতে সময় লাগে না। এই যে কাস্টমার ভাইয়াইন্তে, আমরারে যে রেসপন্সগুলা দেখাইছইন, যেলা তারা জড়ো অইয়া নি আমার বিটুবিত আইয়া হামাইছইন, সবরে বিটুবি ছিড়াইছইন, দূর প্রবাস থাকি বিটুবি, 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 ভিডিও কলে তারা মাল কিনরা, ফ্যামিলিরে পাঠাইয়া দিরা, বিভিন্ন ওয়েতে নি নি আমরারে তারা হেল্প কররা। আপনে কউক্কা চাইন ভাই, আপনারে যদি এরকম রেসপন্স কেউ দেখায়, এরকম রেসপন্স কেউ করে, দেখউক্কা একটা কথা কই, একটু পিছে যাইরাম। আমার পেজর মাঝে আমার স্বপ্ন আছিল যে আমি সময় আগর কথা কইরাম, ইস আমার যে 100 ভিউ হয় না, আমার পেজর মাঝে 100 ভিউ হয় না। আমার টিকটক এমনে আইডি বানাইছি, 20 জন, 30 জন ভিউ হয়। আজকে এত সাপোর্ট করছইন তারা, লাখ লাখ ভিউ আমার হয় টিকটকো, লাখ লাখ ভিউ হয় আমার ফেসবুকো। আজকে এই যে এত হাজার হাজার ফ্রেন্ড ফলোয়ার, এরা যে অত বালা পাইন আমারে, আমরার ডাকো যে এত সাড়া দিছইন, আপনে কউক্কা ভাই, এরারে থইয়া আপনে যেন বিদেশ যাইতাম কইরা, অনো যাইতাম কইরা, এরারে থইয়া আপনে যাইবা কিলা ভাই? ভাই, বিদেশ গিয়া, জানইন নি, আমরার বিদেশি ভাই বইনাইন যেরা, তারার লিভিং রুমো বড় ওয়াল টিভির মাঝে আমরার ভিডিও দেখইন। ইভেন অনেকে আছইন যেরা পরিচিত, আমরারে ভিডিও করিয়া দেইন, অপরিচিত যেরা কাস্টমার, তারাও আমরারে অনেক সময় ভিডিও করিয়া আমরার পার্সোনাল ইনবক্সো আমরারে পাঠাইয়া দেইন, দেখউক্কা আমরা দূরই অইলেও আপনারার ভিডিও দেখরাম। তারা দূরই থাকলে, জাস্ট দূরত্ব দূরই, বাট তারা কিন্তু মনর দিক দিয়া আমরার দোকানো প্রেজেন্ট আছে সব সময়। লন্ডনি ভাই একজন আপনারে সাক্ষাৎকার দিলা, তাইন কিতা কইছইন? ওই রকম হাজার মানুষে, ই জিনিস তো ভাই আপনে বিদেশ। যাই হোক, এখন আমরা আর কিতা ভাবি, খালি ভাই সাহেব একতরফা খালি সিলেটি ভাই, ভাই, সিলেটি ভাই। ভাবি না, না, এরা রাগ করিলিছি আমরা। জি না, জি না, জি না। সিলেটি ভাই, বইন। আমি মনে করি, সিলেট এবং সিলেটের বাইরে, দেশর এবং দেশর বাইরে, এটা বিটুবি আমরা চিন্তা করতে সিলেট রইছে না, বিটুবি কিন্তু বাংলাদেশ। কিন্তু বাংলাদেশ ছাড়িয়াও গেছে কোন সময় আমরা কইতাম পারি না। বাংলাদেশর বাইরে সমস্ত বিশ্বর মাঝে আমি কইতাম পারমু এখন আপনারার বিটুবি আপনারার মাঝে বিরাজমান। আর যেরা দূরই থাকিয়াও সাপোর্ট করে, আপনারারে thank you দিয়া ছোট করিয়া লাভ নাই। ইবার আপনারা যে এই কালেকশনও মানে বইনাইন্তর গেছে, বিশেষ করে যে মেসেজটা পৌঁছাই দিছিলা গত লাইভও আপনার দেখছি, তারার গেছে কেমন, মানে পর্যাপ্ত মাল বেচতে পারছে? ভাই, এটা আমি কই ভাই, আমি মাল আনছিলাম 3000 piece, 3000 piece overcoat আনছিলাম ভাই, বুঝছো নি? 3000 পিস ওভারকোট আনছিলাম। আমি মনে করছি, two be honest, আমি কিন্তু স্ট্রেট ফরওয়ার্ড, আমি সুজা মাত মাতি। আমি মনে করছি, আমি ফ্রেন্ডলি মাতরাম। আমি মনে করছি যে লেডিস মাল কুনু আমরার চলবো নি, আমরা তো খালি জেন্টস মাল আনি, জেন্টস মাল আনি, লেডিস মাল কুনু আমরা শেয়ার করছিলাম না, লেডিস মাল চলবো নি ভাই। 3000 পিস মাল না, প্রথম আনছি 1500 পিস, আমি ওভারকোট আনছি। 1500 পিস আনার পরে আমি লাইভও আইছি ভাই। এখন দেখা যায় 1500 পিস মালর মাঝে নি নি আমার 10,000 কাস্টমার অইয়া বইতাছে, আমি খারিতাম পারে না। আনলাম আরো 1500 পিস, আরো 1500 পিস আনার পরে ভাই এখন out of control. এখন ই মাল আনাও বাদ দিলাইছি, এখানে আমি দেখলাম যে আমি কাস্টমারর লগে বড় পাইতাম নায়। আমি 5000 আইনা কিতা করুম ভাই? 50,000 কাস্টমার আইবা, এখন আমি 5000 মাল আইনা লাভ আছে না। আপাতত স্টপ করছি আমি। কোনো এক সময়, কোনো একদিন আমি তারার তো রেসপন্স পাইছি। বইনাইন্তর লাগি বড় পরিসরে কিছু করার চিন্তা ভাবনা আমার আছে। একটা জিনিস হচ্ছে কি, লন্ডন আমেরিকার যেগুলা প্রোডাক্ট চলে, আপনারা এনে অত কম দামে দেওয়ার কারণ কি? ও, আমি আপনার একটা জিনিস কই, লন্ডন, বাংলাদেশ হচ্ছে কি কাপড়ের জগতের মাঝে 2 নম্বর স্থান বাংলাদেশ। আপনে লন্ডন, আমেরিকা, যে কোনো দেশে দেখইন জানো মেড ইন বাংলাদেশ, তারা কইতা পারবা আমার ভাই, এনতে মেড ইন বাংলাদেশ লেখা থাকে। এই মালগুলা বাংলাদেশ থেকে দেয়। এই যে মালগুলা আমরা রেডি হয়, আমরা বিভিন্ন ওয়েতে বিভিন্ন লাখান আমরা এগুলা কালেকশন করি, কইরা আমরা ভাইয়াইন্তর লাগি আমরা ট্রাই করি। যেমন আমার এগুলোর মাঝে মেড ইন বাংলাদেশ লেখা আছে, বাট কোয়ালিটি তো এটা আমার ইউকের ভাইয়ে কইয়া গেলা, কোয়ালিটি সম্বন্ধে। জি, কোয়ালিটি তো আমার ভাই অলরেডি কইয়া গেছে, ইউরোপর ভাইয়ে। সব থেকে বড় কথা হইছে কি, আপনারার কাছে আমি ও বার্তাটা আমরা বারবার পৌঁছাইতাম চাই, আমরা মাত্র 199 টাকায় হাফ হাতা টি শার্ট বিটুবির নামে গেছে, আপনারা তাড়াতাড়ি আইউকা। 220 টাকায় হাফ হাতা টি শার্ট ব্র্যান্ডর বিটুবির নামে গেছে, আপনারা তাড়াতাড়ি আইউকা। এই নিউজগুলা drop shoulder, drop shoulder মাত্র 350 টাকা দি বিটুবির নামে গেছে। আপনারা, ও ভাই, ওই যে, এখন আপনি ঢুকতা কিলা, ওই যে, আপনারে আমি কিলা দৌড়াইতাম ভাই, আমি কাস্টমার ডিস্টার্ব করতে পারতাম না ভাই, আমার ক্লোজ করি লাই। ভাই, নো, ক্লোজ করলো, আমি কাস্টমার ডিস্টার্ব করছি না ভাই, নো ভাই। ভাবি, সর্বশেষ, আমি কাস্টমার ডিস্টার্ব করতে পারতাম না। সর্বশেষ। আমরা শপো আইবা, শপো আইবা, আইয়া একটা মিনিট। আমি প্রচুর ডিজাইন আপনারে দেখাইতাম পারলাম না হাফ হাতা, বিলিভ মি। কিন্তু আমি দিন শেষে নিনো কাস্টমার তারা ও সাইড লই লিছেন, আমি কাস্টমার ডিস্টার্ব করতে পারতাম না। প্লিজ ভাই, আমরা অনো মানে শেষ করি লাই ভাই, আপনারা যেন অনুমতি দেন। আমরা নেক্সটে আমরা ওকে, ধন্যবাদ আপনারে। B2B.9899, B2B.9899, আপনারা page, Instagram, Facebook, আপনারা টিকটক ঢুকি লাইন যেন আমরা পার ডে আপনারা নতুন নতুন কালেকশন আপডেট, আমরা আপডেট মানে যে প্রোডাক্টগুলো আয় আমরা তো আমার সাথে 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 আমরা পেজ অকলো দিলাই। আমরার B2B অইছে গিয়া millennium third floor, Zindabazar রাজা ম্যানশনর ঠিক অপোজিটে millennium third floor অইছে গিয়া B2B। তাছাড়া আপনারা আমরার টিকটক পেজ আছে, ইনস্টাগ্রাম আছে, ফেসবুক আছে। তাছাড়া আমরার টিকটকো ঢুকার পরে স্ক্রিনো নাম্বার দেওয়া আছে, আপনারা নাম্বারো হোয়াটসঅ্যাপে আমরার কাছ থাকি প্রোডাক্ট কিনতা পারবা অনলাইনে। আমি আবার নাম্বারটা কইলাই আপনারারে, যেরা চাইরা অর্ডার করতা, অর্ডার করতা পারবা। 01712880774, 01712880774। অউ নাম্বারে আপনারা কল দিয়া, হোয়াটসঅ্যাপে ভিডিও কল দিয়া আমার প্রবাসী ভাইতারাও যেরা কিনইন, দেশ থাকিও বিভিন্ন জাগাত দূরই থাকি যেরা কিনইন, আপনারা কিনতা পারবা। আর আমরার ফেসবুক পেজ আছে, আমরা আপনারারে হোম ডেলিভারি দিয়া থাকি। সকল বালা থাকউক, আপনারা বালা থাকউক। আর একটা কথা, আপনারা যে বাচ্চা তো, আপনারা যদি মনে কিছু না করইন, আমি আত জোড় করি আপনারারে কইলাম, যদি আমরারে বিদায় দিলাইতা নে, তো জি, জি। জি, ইনশাআল্লাহ, ইনশাআল্লাহ, বালা থাকউক আপনারা। আপনারার পিছনে কত কাস্টমার, আসসালামু আলাইকুম। যদি মনে কিছু না নেইন নাকি। ওকে, ওকে, আসসালামু আলাইকুম। ভালা থাকবা, আসসালামু আলাইকুম। আসসালামু আলাইকুম।